사람들의 응원만큼 내가 나에게 건네는 응원도 중요하다. 나는 분명 잘 될 거라는 믿음을 반드시 품어야 한다. 자만하라는 말이 아니다. 노력을 통해 어느 정도 실력이 갖춰진 이후엔 믿어주는 순서가 필요하다는 말이다. 지난날의 크고 작은 성과를 보면서 이만큼이나 잘해왔으니 이 다음에도 잘할 거야 라고 긴장되어 있던 마음을 풀어주는 과정이 있어줘야 한다. 내가 나를 믿어주지 않으면 아무리 실력이 준비되어 있어도 그 실력을 제대로 방출할 수 없기 때문이다. 당신은 곧 무대에 오르려 한다. 무대 앞의 수많은 사람들은 당신을 응원할 준비를 하고 있다. 하지만 그들보다 앞서서 당신을 응원할 수 있는 사람, 당신을 응원해야 하는 사람은 언제나 당신이다. 자, 오늘도 잘해보자. 파이팅. 그렇게 작게 외친 당신은 더는 무서울 것이 없어 보인다.